ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރްޙަބާ. ތިކުދިންނަށް މިއަދުވެސް ލުހާންޓީ މި ބައްދަލުކޮށްލީ ތިކުދިންނަށް އާ ފިލާވަޅެއް ކިޔާދޭން އިނގޭ. އެކަމަކު މިކުދިން އެބަޖެހޭ ކޮންމެސް ކަމެއް ކޮށްލަން. ކޮންކަމެއްތަ އެއީ؟ ވަރަށް ރަނގަޅު. މިކުދިން އެބަޖެހޭ ކްލާސް ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން ދޯ. މި ހުރިހާ ކުދިން ވެސް ދުޢާގަ ބައިވެރިވައްޗޭ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މާޝާﷲ، މިކުދިން ހާދަ މޮޅޭ. ދެން ކޮން ކަމެއްތަ މިކުދިން މި ކޮށްލަނީ؟ ވަރަށް ރަނގަޅު. ޤުރުއާން ކިޔަވާލަނީ ދޯ. މި ހުރިހާ ކުދިން ވެސް ވާނެ ޤުރުއާން ވަރަށް ރީތިކޮށް ވަރަށް ބާރަށް ކިޔަވާލަން އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. صدق الله العظيم. ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ވެސް ވަރަށް ބާރަށް ދޯ ކިޔަވާލީ. ދެން މިހާރު އާންޓީ މިއުޅެނީ މިއަދު މިކުދިންނަށް މި ހަފްތާގެ ސުވާލުތައް ދައްކާލަން އިނގޭ. މިކުދިން ވާނެ އެ ސުވާލުތަކުގެ ޖަވާބުތައް ވަރަށް ބާރަށް ބުނެލަން އިނގޭ. ފުރަތަމަ ސުވާލު އިނގޭ. ގެޔަށް ވަންނަމުން ކިޔަނީ ކީކޭތަ؟ ވަރަށް ރަނގަޅު. بسم الله ولجنا وبسم الله خرجنا وعلى ربنا توكلنا. ދެން މިއޮތީ ގެއިން ނުކުންނަމުން ކިޔަނީ ކީކޭތަ؟ ވަރަށް ރަނގަޅު. މިކުދިންނަށް އިނގޭ ދޯ؟ މި ހުރިހާ ކުދިން ވެސް ވާނެ ގެއިން ނުކުންނަމުން މި ދުޢާ ކިޔަން އިނގޭ. بسم الله توكلت على الله لا حول ولا قوة إلا بالله. މިހާރު މިއޮތީ ކޮންތަނަކަށް ވަންނަމުން ކިޔާ ދުޢާއެއްތަ؟ ފާހާނަޔަށް ވަންނަމުން ކިޔަނީ ކީކޭތަ؟ بسم الله اللهم إني أعوذ بك من الخبث والخبائث. މި ހުރިހާ ކުދިން ވެސް ވާނެ ފާހާނަޔަށް ވަންނަމުން މި ދުޢާ ކިޔާލަން އިނގޭ. ފާހާނަޔަށް ވަނުމުގެ ކުރިން. އަދި މިކުދިން ވާނެ ފާހާނަޔަށް ވަންނަމުން މިކުދިންގެ ވާތުފާ އިސްކުރަން އިނގޭ. ފާހާނަޔަށް ވަންނަމުން މިކުދިން ބޭނުން ކުރަން ޖެހެނީ ފުރަތަމަވެސް ވާތުފާ. ދެން މިއޮތީ ކޮން ދުޢާއެއްތަ؟ ފާހާނައިން ނުކުންނަމުން ކިޔާނީ ކީކޭތަ؟ ވަރަށް ރަނގަޅު. ވަރަށް ބާރަށް ދޯ ތި ހުރިހާ ކުދިން ވެސް ތި ކިޔާލީ. غفرانك ދޯ؟ ދެން މިއޮތީ ނިދަން އޮށޯންނަމުން ކިޔާނީ ކީކޭތަ؟ اللهم باسمك أموت وأحيا. މި ހުރިހާ ކުދިން ވެސް ވާނެ ނިދުމުގެ ކުރިން ޝަހާދަތް ކިޔާލާފަ، ކުރުސި ކިޔާލާފަ، އަދި ދުޢާ ވެސް ކިޔާލަން އިނގޭ. އޭރުން މިކުދިންނަށް އަރާމު ނިންޖަކުން ނިދާލެވޭނެ އިނގޭ. މިހާރު މިއޮތީ އެންމެ ފަހު ދުޢާ. ކޮން ދުޢާއެއްތަ މީ؟ ނިދާ ހޭލުމަށްފަހު ކިޔާނީ ކީކޭތަ؟ ވަރަށް ވަރަށް މޮޅު މި ހުރިހާ ކުދިން ވެސް، މާޝާﷲ. الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور. މި ހުރިހާ ކުދިން ވެސް ވާނެ މި ހުރިހާ ދުޢާއެއް ވެސް އެ ވަގުތުތަކުގަ ބޭނުން. ދެން މިހާރު އާންޓީ މިއުޅެނީ ބަލާލަން މިއަދު މިކުދިން ދަސްކޮށްލަން ޖެހެނީ، އަދި މިއަދު މިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއްތޯ. ހިނގާދޯ ބަލާލަން. މިއަދު ތިކުދިން ދަސްކޮށްލާނީ އުބުފިލި އޮންނަނީ އަކުރުގެ ކޮން ތަނެއްގަކަން ބުނުން، ތާނަ އަކުރުގަ އުބުފިލި ޖަހައިގެން ކިޔަން، ދެއަކުރުގެ އުބުފިލީގެ ބަސް ކިޔަން އަދި ލިޔަން. މިއަދު ކާމިޔާބު ކުއްޖަކަށް ވާނީ، އުބުފިލި އޮންނަނީ އަކުރުގެ ކޮން ތަނެއްގަކަން ބުނުމުން، ތާނަ އަކުރުގަ އުބުފިލި ޖަހައިގެން ކިޔުމުން، ދެއަކުރުގަ އުބުފިލީގެ ބަސްތައް ކިޔުމުން އަދި ލިޔުމުން. ހިނގާބަ ހުރިހާ ކުދިން މިއަދު މިކުދިން ދަސްކުރާ ފިލީގެ ހުރިހާ އަކުރެއްގަ އުބުފިލި ޖަހާލާގެން އާންޓީއާއެއްކޮށް ކިޔާލަން. މި ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ބާރަށް ކިޔާލަން އިނގޭ. ފަށަނީ އިނގޭ އާންޓީ. ހާގަ އުބުފިލި ހު. ށަވިޔަނި އުބުފިލި ށު. ނޫނު އުބުފިލި ނު. ރާ އުބުފިލި ރު. ބާ އުބުފިލި ބު. ޅަވިޔަނި އުބުފިލި ޅު. ކާފު އުބުފިލި ކު. އަލިފު އުބުފިލި އު. ވާވު އުބުފިލި ވު. މީމު އުބުފިލި މު. ފާފު އުބުފިލި ފު. ދާލު އުބުފިލި ދު. ތާ އުބުފިލި ތު. ލާމު އުބުފިލި ލު. ގާފު އުބުފިލި ގު. ނަވިޔަނި އުބުފިލި ނު. ސީނު އުބުފިލި ސު. ޑަވިޔަނި އުބުފިލި ޑު. ޒަވިޔަނި އުބުފިލި ޒު. ޓަވިޔަނި އުބުފިލި ޓު. ޔާ އުބުފިލި ޔު. ޕަވިޔަނި އުބުފިލި ޕު. ޖަވިޔަނި އުބުފިލި ޖު. ޗަވިޔަނި އުބުފިލި ޗު. މި ހުރިހާ ކުދިން ވެސް ކިޔާލިން ދޯ ވަރަށް ބާރަށް. މާޝާﷲ، މި ކުދިން ހާދަ މޮޅޭ. ހިނގާ ހުރިހާ ކުދިން އާންޓީއާއެކު އުބުފިލިން ފެށޭ ބަސްތަކެއް ކިޔާލަން. އެންމެ ފުރަތަމަ އާންޓީ ދައްކާލާނެ މިކުދިންނަށް ތަސްވީރުތަކެއް އިނގޭ. ދެން އެ ތަސްވީރުގަ ފިލި ޖަހާފަ މިކުދިންނަށް ދައްކާލާނެ ބަހެއް. މިކުދިން ވާނެ ހަމަކޮށްލާގެން ކިޔާލަން އިނގޭ. ހިނގާދޯ ބަލާލަން. ރީނދޫ ކުލާގަ މިއޮތީ ކޮން އެއްޗެއްތަ؟ ވަށްބުރެއްދޯ؟ ހިނގާ މި އުބުފިލިން ފެށޭ ބަހެއްތޯ ބަލާލަން. ކޮން އަކުރެއްގަ މިއޮތީ އުބުފިލި ޖަހާފަ؟ ވަރަށް ރަނގަޅު. ބާ އަކުރުގަ ދޯ؟ ދެން މިއޮތީ ކޮން އަކުރެއްގަ އުބުފިލި ޖެހިފަ؟ ރާ. ބާގަ އުބުފިލި ބު. ރާގަ އުބުފިލި ރު. ބު ރު. އެއްކޮށްލީމަ މި ކިޔަނީ ބުރު ދޯ؟ ބާއިން ބުރު. ބުރުގަ މިއޮތީ އުބުފިލި ޖަހާފަ ދޯ؟ ބާގަ ވެސް އުބުފިލި، ރާގަ ވެސް އުބުފިލި. ދެން މިއޮތީ ކޮން ތަސްވީރެއްބާ؟ ހިނގާ ދޯ މި އުބުފިލިން ފެށޭ ތަސްވީރެއްތޯ ބަލާލަން. ކޮން އަކުރެއް މިއޮތީ؟ ހާ. ހާގަ އުބުފިލި ހު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޅަވިޔަނި. ޅަވިޔަނީގަ އުބުފިލި ޅު. ހުޅު. އެއްކޮށްލީމަ މި ކިޔަނީ ހުޅު. ވަރަށް ދުރުން މި ފެންނަނީ ކޮން އެއްޗެއް؟ ގެއެއް ދޯ؟ ކޮން އަކުރެއްގަ މިއޮތީ އުބުފިލި ޖަހާފަ؟ އަޅެ މިކުދިން ބުނެބަ، އުބުފިލި މި އޮންނަނީ އަކުރުގެ ކޮންތަނެއްގަތަ؟ ވަރަށް ރަނގަޅު. މަތީގަ ދޯ؟ ކޮން އަކުރެއް މީ؟ ދާލު. ދާލުގަ އުބުފިލި ދު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ރާ. ރާގަ އުބުފިލި ރު. ދުރު. އެއްކޮށްލީމަ މި ކިޔަނީ ދުރު. އުބުފިލިން ފެށޭ ބަސްތަކެއް ދޯ މިހާރު މި ކިޔާލެވުނީ. މިކުދިންނަށްވެސް މިގޮތަށް ބައިވަރު އުބުފިލިން ފެށޭ ބަސްތަކެއް ކިޔާލެވިދާނެ އިނގޭ. މިފަހަރު ތިކުދިން ވާނެ އާންޓީއާ އެއްކޮށް އުބުފިލިން ފެށޭ ބަސްތައް ކިޔާލަން އިނގޭ. މިފަހަރަކު ނުފެންނާނެ ތަސްވީރެއް. މިފަހަރު ހުންނާނީ އުބުފިލިން ދެއަކުރުގެ ބަސްތަކެއް. މިކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ހަމަކޮށްލާގެން މަޑުމަޑުން ގޭގަ ތިބެލާގެން ކިޔާލަން އިނގޭ. މިކުދިން ތައްޔާރުތަ؟ އާންޓީ ލިޔެލާނަން މި ކޮންމެ ބަކެޓެއްގަ އަކުރުތައް އިނގޭ. ފިލި ޖަހާލާފަ މިކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ކިޔާލަން އިނގޭ. ފަށަނީ އިނގޭ. ކޮން އަކުރެއް މިއޮތީ؟ އަލިފް. އަލިފްގަ އުބުފިލި އު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޑަވިޔަނި. ޑަވިޔަނީގަ އުބުފިލި ޑު. އަލިފް އުބުފިލި އު، ޑަވިޔަނި އުބުފިލި ޑު. އުޑު. އެއްކޮށްލީމަ މި ކިޔަނީ އުޑު. ވަރަށް ރަނގަޅު. ދެން ހިނގާބަލަ ދެން އޮތީ ކޮން ބަހެއްތޯ ބަލާލަން. ކޮން އަކުރެއް މިއަށް އައީ ލިޔެވިގެން؟ ބާ. ބާގަ މަތީގަ މިއޮތީ އުބުފިލި. ބާގަ އުބުފިލި ބު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ރާ. ރާގަ އުބުފިލި ރު. ބުރު. އެއްކޮށްލީމަ މި ކިޔަނީ ބުރު. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ކޮން އަކުރެއްބާ؟ ވަރަށް ރަނގަޅު. ކާފު އަކުރު ދޯ؟ ކާފުގަ އުބުފިލި ކު، ރާގަ އުބުފިލި ރު. ކުރު. އެއްކޮށްލީމަ މި ކިޔަނީ ކުރު. ދެން މިއޮތީ އެންމެ ފަހު ބަސް އިނގޭ. މިކުދިން ވަރަށް ބާރަށް ވާނެ ކިޔާލަން މިފަހަރު. ކޮން އަކުރެއްގަ ފިލި މި ޖެހުނީ؟ އުބުފިލި މި ޖެހުނީ؟ ހާ. ހާގަ އުބުފިލި ހު. ވަރަށް ރަނގަޅު. ދާލު އުބުފިލި ދު. ހާގަ އުބުފިލި ހު، ދާލު އުބުފިލި ދު. އެއްކޮށްލީމަ މި ކިޔަނީ ހުދު. ވަރަށް ކުދިން، މިހާރު އާންޓީ މިއުޅެނީ މިކުދިންނަށް މިއަދު މިކުދިން ދަސްކުރާ އުބުފިލި ބޭނުންކޮށްގެން ހަރަކާތެއް ކުރިއަށް ގެންދަން ވެގެން އިނގޭ. މިހާރު މިހިރީ ގެއެއް ދޯ؟ މިހާރު މިހިރީ ގެ. މި ގޭގަ މިހިރީ އާންޓީ އުބުފިލިން ފެށޭ ދެއަކުރުގެ ބަސްތަކެއް ލިޔެލާފަ އިނގޭ. މިއޮތީ އެއްނު އަކުރުގެ މަތީގަ އޮންނާނީ އުބުފިލި އިނގޭ. އަބަދުވެސް މަތީގަ އިންނާނީ އުބުފިލި. މިހާރު އާންޓީ މިހިރީ އުބުފިލިން ފެށޭ ދެއަކުރުގެ ބަސްތަކެއް މިގޭގެ ކުޑަދޮރުތަކުގަ ހަރުކޮށްލާފަ އިނގޭ. މި ހަރަކާތުގަ ހަދާލަން މި ޖެހޭ ގޮތަކީ އުބުފިލިން ފެށޭ މި ދެއަކުރުގެ ބަސްތައް ކިޔާލާފަ، މިކޮޅުގަ މިހިރި ތަސްވީރު ކާޑުތައް ގެންގޮސް އެ ބަހެއްގެ މަތީގަ ތަތްކޮށްލަންވީ އިނގޭ. ހިނގާ ދޯ ފަށަން. އަލިފުގަ އުބުފިލި އު، ޑަވިޔަނި އުބުފިލި ޑު. އު، ޑު. އެއްކޮށްލީމަ މި ކިޔަނީ އުޑު. ކޮބާ އުޑު؟ އާ، މީނި ދޯ؟ ނޫކުލާގަ މީނި އުޑެއް. އެހެންވީމަ މި ތަސްވީރު ގެންގޮސް މި ތަތްކޮށްލަނީ އުޑުގެ މަތީގަ. ދެން މިއޮތީ ކޮން ބަހެއްބާ؟ ހިނގާ ކިޔާލަން. ކޮން އަކުރެއް މިއޮތީ؟ ކާފް. ކާފުގަ އުބުފިލި ކު، ރާގަ އުބުފިލި ރު. ކު، ރު. އެއްކޮށްލީމަ މި ކިޔަނީ ކުރު. ކޮބާ ކުރު؟ މިހާރު މީނި ދެގަސް، އާންޓީ މީނި ތީރެއް ލާފަ. އެގަސް ކީއްވެ ތީރެއް ލާފަ މީނި؟ ކުރު. ވަރަށް ރަނގަޅު އިނގޭ. މި ތަސްވީރު ގެންގޮސް މި ތަތްކޮށްލަނީ ކުރު މި ބަސްމަތީގަ. ދެން މިއޮތީ ތިންވަނަ ބަސް. ކޮން އަކުރެއް މީ؟ ބާ. ބާގަ އުބުފިލި ޖެހީމަ އަޅެ މިކުދިން ކިޔާލަބާ. ވަރަށް ރަނގަޅު. ބު. ރާގަ އުބުފިލި ރު. ބު، ރު. ބުރު. ކޮބާ ބުރު؟ އާ، މިއޮތީ ބުރެއް. މިހާރު މިއޮތީ އެންމެ ފަހު ބަސް. މި ހުރިހާ ކުދިން ވާނެ އާންޓީއާއެކު މި ބަސް ވަރަށް ބާރަށް ކިޔާލަން އިނގޭ. ހާގަ އުބުފިލި ހު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ދާލް. ދާލްގަ ކޮން ފިއްޔެއް؟ އުބުފިލި. އުބުފިލި މި އިންނަނީ އަކުރުގެ މަތީގަ. ދާލު އުބުފިލި ދު. ހު، ދު. އެއްކޮށްލީމަ މި ކިޔަނީ ހުދު. އާންޓީ މީނި ތައްޔާރުކޮށްލާފަ ހުދު ކުލާގެ ތުވާއްޔެއް. ކުދިން، ދެން މިހާރު އާންޓީ މިއުޅެނީ މިކުދިންނަށް ވަރަށް ތަފާތު ގޮތަކަށް މިކުދިން އުބުފިލީގެ ދެއަކުރުގެ ބަސް ކިޔާގޮތް ދައްކާލަން ވެގެން. މިކުދިން ވާނެ އާންޓީއާއެކު އެ ބަސްތައް ކިޔާލަން އިނގޭ. އާންޓީ ދައްކާލާނީ ފަހަރަކު އަކުރެއްގަ އުބުފިލި ޖަހާލަން. އޭރުން މިކުދިންނަށް ކިޔަން ވެސް ފަސޭހަވާނެ އިނގޭ. އެކަމަކު އާންޓީ މި ދައްކާލަނީ ދެއަކުރުގެ ބަސް އިނގޭ. ހިނގާ ދޯ ބަލާލަން. މިހާރު މިއޮތީނު ހާލިތަކެއް ދޯ؟ މި ހާލިތަކަށް މި ޖެހެނީ މި ކުކުޅު ބިސްތައް ލާން އިނގޭ. ކުކުޅު ބިސްތަކުގަ އާންޓީ މިހުރީ އުބުފިލި ޖަހާލާފަ އެ އަކުރުތަކުގެ މަތީގަ އިނގޭ. ހިނގާ ދޯ ބަހެއް ހަދާލަން. އެންމެ ފުރަތަމަ އާންޓީ މި ނެގީ ހާ އަކުރު އިނގޭ. ހާގަ މީނީ ކޮން ފިއްޔެއް؟ އުބުފިލި. ހާގަ އުބުފިލި، ހު. ދެން އާންޓީ މި ނަގަނީ ޅަވިޔަނި އަކުރު އިނގޭ. ޅަވިޔަނީގަ މީނީ ކޮން ފިއްޔެއް؟ އުބުފިލި. ހާގަ އުބުފިލި، ހު. ޅަވިޔަނި އުބުފިލި، ޅު. ހުޅު. ވަރަށް ރަނގަޅު. ދެން ހިނގާބަ އެހެން ބަހެއް ހަދާލަން ދޯ. މިފަހަރު މި ނެގީ ބާ އަކުރު. ބާ އަކުރުގަ މީނީ ކޮން ފިއްޔެއް؟ އުބުފިލި. ވަރަށް ރަނގަޅު. ބާގަ އުބުފިލި، ބު. ދެން މި ނެގީ ރާ އަކުރު. ރާގަ އުބުފިލި، ރު. ބު، ރު. ބުރު. ވަރަށް ރަނގަޅު. މިފަހަރު ދެން މި ނެގީ ލުހާ އާންޓީ ކާފު އަކުރު އިނގޭ. ކާފުގަ އުބުފިލި ޖެހީމަ ކިޔާލާނީ ކީކޭތަ؟ ވަރަށް ރަނގަޅު. ކު. ދެން އަނެއްކާވެސް މި ނެގުނީ ކޮން އަކުރެއް؟ ޅަވިޔަނި އަކުރު ދޯ. ޅަވިޔަނީގަ އުބުފިލި، ޅު. ކު، ޅު. ކުޅު. ހިނގާބަ ދެން އެންމެ ފަހުބަސް ހަދާލަން ދޯ. މިއޮތީ ކޮން އަކުރެއް؟ އަލިފް. އަލިފުގެ މަތީގަތަ ތިރީގަތަ މީނަ އުބުފިލި ޖެހިފަ؟ ވަރަށް ރަނގަޅު. އަލިފުގެ މަތީގަ. އަލިފުގެ މަތީގަ އުބުފިލި ޖެހީމަ މި ކިޔަނީ އު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ޑަވިޔަނި އަކުރު. ޑަވިޔަނީގަ އުބުފިލި ޖެހީމަ މި ކިޔަނީ ޑު. ހިނގާ މި ބަސް އެއްކޮށްލާފަ ކިޔާލަން ދޯ. އަލިފު އުބުފިލި، އު. ޑަވިޔަނި އުބުފިލި، ޑު. އުޑު. އެއްކޮށްލީމަ މި ކިޔަނީ އުޑު. ހިނގާ އަދި އެއްފަހަރު އާންޓީއާއެކު މި ބަސްތައް ކިޔާލަން. ހާގަ އުބުފިލި، ހު. ޅަވިޔަނި އުބުފިލި، ޅު. ހުޅު. ބާގަ އުބުފިލި، ބު. ރާގަ އުބުފިލި، ރު. ބުރު. ކާފު އުބުފިލި، ކު. ޅަވިޔަނި އުބުފިލި، ޅު. ކުޅު. އަލިފު އުބުފިލި، އު. ޑަވިޔަނި އުބުފިލި، ޑު. އުޑު. މިކުދިން ވާނެ މިގޮތަށް ގޭގަވެސް ދެއަކުރުގެ އުބުފިލީގެ ބަސްތައް ދަސްކޮށްލަން އިނގޭ. އަދި ކިޔާލަން ވެސް ވާނެ. ހުރިހާ ކުދިން ތައްޔާރުތަ ދުވަހުގެ ފިލާވަޅަށް؟ މިހާރު އާންޓީ މިއުޅެނީ މިއަދު މިކުދިންގެ ފިލާވަޅު ދައްކާލަން އިނގޭ. މިކުދިން ވާނެ މިގޮތަށް ވަރަށް ރީތިކޮށް ފިލާވަޅު ނިންމާލާފަ އާންޓީމެންނަށް ވައިބަ ކޮށްލަން އިނގޭ. މިކުދިން ފިލާވަޅު ހަދައްޗޭ. ހިނގާ ދޯ ފިލާވަޅު ހަދާ ގޮތް ބަލާލަން. ހުރިހާ ކުދިން ވެސް އެންމެ ފުރަތަމަ ފިލާވަޅު ފެށުމުން ކުރިން މަންމަމެން ކައިރި ބުނައްޗޭ މިގޮތަށް ފިލާވަޅު ތައްޔާރު ކޮށްލައްޗޭ އިނގޭ. ފޮތުގަ މަންމަމެން މިގޮތަށް ފިލާވަޅު ތައްޔާރު ކޮށްލާނީ. މިކުދިން ފިލާވަޅު ފެށުމުން ކުރިން މަތީގަ ވާނެ ދުވަހުގެ ތާރީހު ލިޔެލަން އިނގޭ. ދެން މަންމަމެން ލިޔެލާނީ އާންޓީ މި ލިޔާ ތަންކޮޅު ފޮތުގަ އިނގޭ. އުބުފިލި، އުބުފިލީގެ ބަސްތައް. މިތަންކޮޅު ލިޔެލާނީ މިކުދިންގެ މަންމަމެން އިނގޭ. ދެން މިކުދިން ހަދާލަން މިޖެހޭ ގޮތަކީ މިއަދު މިކުދިން ދަސްކުރި އުބުފިލީގެ ދެއަކުރުގެ ބަސްތަކުން ފެށޭ އެއްޗިހި އިނގޭ. ތަސްވީރުތަކެއް ހުންނަ އުބުފިލީގެ ދެއަކުރުގެ ބަސްތަކެއް ކުރުހާލަން މިޖެހޭނީ. ދެން މިހާރު މިއުޅެނީ އާންޓީ މިކުދިންނަށް މިކުދިން ފިލާވަޅު ހަދާނެ ގޮތުގެ އެއް މިސާލެއް ދައްކާލަން ވެގެން އިނގޭ. އާންޓީ މި ލިޔަނީ އުބުފިލިން ފެށޭ ބަހެއް އިނގޭ. ބާގަ އުބުފިލި ބު، ރާގަ އުބުފިލި ރު. ދެން މިކުދިން ހަދާލަން މިޖެހޭ ގޮތަކީ މިތާގަ ބުރެއް މިޖެހެނީ ކުރަހާލަން. ކުރަހާލާފަ ކުލަ ޖައްސާލަން. މިގޮތަށް އުބުފިލިން ފެށޭ ފަސް ބަސް. ދެއަކުރުން އުބުފިލިން ފެށޭ ފަސް ބަސް މިއަދު މިކުދިން ދަސްކޮށްލީ. ކުރަހާލާފަ ކުލަ ޖައްސާލާފަ އާންޓީމެންނަށް ވައިބަ ކޮށްލާނެ. މިހާރު މިއޮތީ ނިންމާލާ ވަގުތު ޖެހިފަ. ނިންމާލުމުން ކުރިން މިއަދު މިކުދިން ދަސްކޮށްލި އެއްޗެހި އެބަޖެހޭ ހަނދާން އާކޮށްލަން. އުބުފިލި. އުބުފިލި މި އަންނަނީ އަކުރުގެ ތިރީގަތަ މަތީގަތަ؟ ވަރަށް ރަނގަޅު. އަކުރުގެ މަތީގަ މި އިންނަނީ އުބުފިލި. ވަރަށް ރަނގަޅު އިނގޭ. މިކުދިން މިއަދު ކިޔާލިން ދޯ ލުހާ އާންޓީއާއެކު އަކުރުތަކުގަ އުބުފިލި ޖަހާގެން. އަދި ދެއަކުރުގެ ބަސްތައް ވެސް ކިޔާލިން ދޯ. މިކުދިން ވާނެ ފިލާވަޅު ހަދާއިރުގަ އުބުފިލީގެ ބަސްތައް ހަމަކޮށްލާގެން ކިޔާލަން އިނގޭ. އާންޓީ އުއްމީދުކުރަން މިކުދިންނަށް މިއަދު އުބުފިލި ދަސްވި ކަމަށް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.